CPU 쿨러에서 소음이 너무 많이 났어요. 특히 배그 같은 게임을 하고 나면 더욱 심했죠. 그래서 수냉 쿨러를 통째로 바꾸려고 했다가 생각해보니 팬만 바꾸면 되겠다는 생각에 네이버 검색고고 가성비로 유명한 아틱 P12를 찾게 되었고요. 기존 라디에이터에 붙어있는 팬을 제거한 후 새로 구입한 팬을 달아줬죠. 이왕이면 다ung 치마라고 RGB가 나오면 좋을 것 같아서 ARGB가 지원되는 제품으로 달아뒀어요. 소음도 작고 RGB 뽕도 느끼고 이런 걸 일석이조라고 하죠. 히히.